นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ พุทโธ ธัมโม สังโฆ ติ อ้าว ต่อไป พากันตั้งจิตตั้งใจในการฟังธรรม ฟังธรรมเนื่องในวันปฏิบัติธรรม บูชาคุณ เฉลิมฉลองอุปัชฌาย์ใหม่ ได้เป็นอุปัชฌาย์ในเขตอำเภอตาลสุม ตำบลหนองกุงใหญ่ สำโรงพร้อม เจ้าอาวาสเพิ่นดีใจ ดีใจ ภูมิใจนำเพิ่นอยู่ ตั้งแต่ก่อนนี่สิเป็นเจ้าอาวาสว่าซั่นก็ โอ้ จะแม่นยาก ยากขนาด สิเป็นประธานสงฆ์ซื่อก็ยังยากอยู่ มีผู้บ่หวังเป็นมงคลนั่นมันเว้าอยู่เสียด เว้าสี เว้าแนวนั้นแนวนี้ แต่ว่าเพิ่นก็ใช้ความขันติธรรม อดทน อดทนต่อสู้ จากที่เก่าจนมาฮอดที่ใหม่ อันมาฮอดที่ใหม่นี่ บาดนี้มันมีคุณค่าบาดนี้ แม่นไผสิว่าจั่งใดข้อยก็บ่หันหน้าใส่ว่าซั่นแหม ดี บาดนี้อาตมาก็ยุใส่อยู่เรื่อยๆ ยุใส่ ย่องย่อซั่นเรื่อยๆ บางครั้งก็ย่องแหน่ บางครั้งก็โยนของบ่ดีใส่แหน่ อิหยังของบ่ดี ก็เว้าให้มันเป็นศีลเป็นธรรมนั่นนะ เพราะว่าสิเป็นเจ้าอาวาสได้ สิเป็นผู้นำหมู่ได้ มันต้องหนักแน่น มันต้องบ่อ่อนแอ มันต้องบ่เพิกเฉยในเรื่องต่างๆ อย่างสร้างเสนาสนะก็ดี สร้างห้องน้ำก็ดี สร้างหยังสถานที่ที่สมควรที่จะใช้ อันนั้นก็เป็นเสียงที่จะสะท้อนให้ฮู้จัก แต่ปานนั้นก็ยังบ่เรียบร้อย นี่ก็คิดว่าแม่นบ่ มื้อนี้ก็สำรวจเบิ่งอยู่หลายๆ อย่างอยู่ ห้องน้ำแต่ละห้องแต่ละบ่อนนี่ก็ อาตมาก็เว้าอยู่เรื่อย โถส้วมก็บ่แน่น ก๊อกน้ำก็บ่มี บางอันก็หัก ก็บ่ซ่อม ฝักบัวบางทีก็วางอยู่พื้น อันนี้ก็เป็นวาสนาของเพิ่นนั่นแหละ อาตมา ห้องแอร์อย่างดี นิมนต์ครูบาอาจารย์ไปอยู่ พระเถระไปอยู่อย่างดี พระเถระเพิ่นว่า เป็นผู้ทันสมัยจักหน่อย มีเทคโนโลยี ติดปลั๊กไฟไว้ก็ฮูเดียว บ่กระจายเลย ห้องน้ำชักโครก ล้างก็ลงบ่ลง น้ำก็ได้น้อยๆ หนึ่ง ส่ำเยี่ยวลิงนี่ บ่ไปเบิ่ง บ่ไปตรวจเลย ถามเบิ่งได้หรอ โอ้ ผมบ่เคยแวะไปจักเทื่อในกุฏิหลังนั้นน่ะ ว่าซั่น นี่บอกเลย แต่ว่าก็เลยเตือนซั่นน่ะว่า อย่างนี้นิมนต์ครูบาอาจารย์มา กุฏิรับรองเจ้าคุณก็บ่มี แม่นอยู่บ่แม่ใหญ่ อันนี้เว้าเครื่องตีหรอกว่า บ่แม่นสิทำได้นี่ เว้าให้แม่ออกกระตือรือร้น ซื้อไอ้โถส้วมมาถวายเพิ่นซั่นดอกว่า ผู้ใดมีเจ้าภาพ เป็นเจ้าภาพ เป็นศรัทธาก็ถวายมา ซื้อมาถวายเพิ่นแหน่ ชักโครกบ่กี่บาทดอก แต่ละหัวนั่น สิพัฒนาตั้งแต่โบสถ์ให้มันใหม่ๆ อยู่หั่น โบสถ์ใหม่ๆ อยู่หั่น แต่ว่าห้องน้ำบ่อนสิขี้ใส่นั่น ล้างก็ยังยาก บางทีก็เอาของเก่าๆ จักมาแต่ เก็บมาแต่ไสมาใส่ ก็ซอยเหลือเพิ่นแหน่ แม่ออกก็ได้ มาเสนอเพิ่นแหน่ โอ้ย คือห้องน้ำคือดีแท้ ว่าซั่น หัวน้ำเป็นจั่งใดน้อ โถส้วมเป็นจั่งใดน้อ ฝักบัวมีบ่น้อ ก๊อกน้ำมีบ่น้อ ให้ความสะดวกแก่ครูบาอาจารย์ซั่นดอก อันไปเดี๋ยวแต่ทางอื่นพุ้น โอ้ย บวชคืองามแท้ ศาลาคืองามแท้ ว่าซั่น ไปบ่อนสิปลอดทุกข์ดอก โอ้ย ไปคนละทางเลย บ่มีผู้ใดเว้าได้ดอก มีแต่อาตมานี่ล่ะเว้า เป็นหยัง บ่ย้านเพิ่นเครียด คันผู้อื่นเว้าเพิ่นเครียดเด้ อาตมาเว้าเพิ่นบ่เครียดเด้ เว้าเพิ่นหัวล้านเพิ่นก็ยังบ่เครียดอยู่เด้ เป็นหยัง มันเคยเว้ากันมาเรื่อยๆมา เคยแย่กันมา คันเว้าแล้วบาดนี้เพิ่นก็พัฒนาได้บาดนี้ แต่ว่าหั้งไปบ่ทันอันนี้ปานใดดอก ก็มาไล่เป็นผู้ใหญ่บาดนี้ เป็นผู้ใหญ่ปกครองบ้านเมืองสองตำบลพู้นบาดนี้ ของพระนี่เด้ คันแม่นอันนี้ก็เอิ้นมาเป็นกำนันของพระ เจ้าคณะตำบลสองตำบลพู้นบาดนี้ ควรที่จะพัฒนาให้มันสถานที่อยู่ ลูกศิษย์ลูกหานี่ก็ควรพัฒนาซอย ควรดูแล บ่ว่าตั้งแต่พระแต่เณรดอก แม่ออกพ่อออกเฮาคือกันก็พัฒนานำ เสนอเพิ่น หาแนวมาให้เพิ่น ให้เพิ่นนี่ โอ้ อันนี้บ่ดีเด้หลวงพ่อ ว่าซั่น เสนอขึ้นมา เอา หามาให้เพิ่นบาดนี้ คันเพิ่นบ่ติดตั้ง อีกอย่างหนึ่งบาดนี้ หาของดีๆมาให้ใช้ มาให้ตั้งแล้ว ว่ายังบ่ใช้อยู่ ว่าซั่น อาตมามาเห็นก็สิขนเมือวัดพู้นหรอกว่า แนวทางของอาตมาก็คือกันนั่นแหละ โอ้ เพิ่นบ่เอาตัว ว่าซั่น เอาไปใช้ทางวัดน้ำบุญก่อนเด้อ ว่าซั่น บ่ให้ บ่ให้ก็ยกขึ้นรถโลด ไผบอกบ่ใช้ สิว่าซั่นนะ จั่งว่าอยากให้แม่ออกนี่ใช้ปัญญา มาปฏิบัติธรรมก็ต้องใช้ปัญญา ใช้สติ ให้มันเข้าใจ เฮาปฏิบัติธรรมอยู่บ้าน เฮาเฮ็ดหยังอยู่บ้านพู้น เฮาก็ โอ้ พัฒนาตัวใดมันบ่ดี เฮาก็สิเฮ็ดใส่บ้านเฮา อันนี้เฮาก็มาเฮ็ดใส่วัดเฮานี่ เฮ็ดให้วัดเฮานี่มันน่าอยู่ น่าซม น่าพัฒนา ย่างไปบ่อนใด ถนนบ่อนใดก็ดี ตัวใดมันมีตอมีหยังสิก็รู้จักพัฒนา อย่าสิปัดกวาดซื่อๆ ใช้ปัญญานำ โอ้ ตัวนี้มีตอ แต่มีคือเป็นแต่คนเหยียบอันนี้แท้น้อ ว่าซั่น ฟ้าวเอาออก ว่าเข้าบ่อนใด ว่าซั่น โอ้ ห้องน้ำคือเหม็นแท้น้อ ว่าซั่น ก็ฟ้าวชำระ ฟ้าวชำระ อันนี้ได้ดูพื้นๆนี่ไง ฟ้าวชำระให้ความสะอาดดีๆ โอ้ย บ่อนนี้คือบ่มีกระเบื้อง แล้วก็หากระเบื้องมาติดๆให้เพิ่น หลวงพ่อมีซ่างบ่น้อ บ่มี หาซ่างมาให้เพิ่น ว่าเฮ็ดพัฒนาขึ้นมานี่ ครูบาอาจารย์ย่องยอสรรเสริญฮอดประเทศนอกพู้นใด ให้เพิ่นแฮ่งสิไปประเทศออสเตรเลียพู้นบาดนี้ กลับมาก็สิ อย่าสิให้หมามาขี้ใส่ใด อย่าให้แมวมาขี้ใส่วัดเพิ่นใด เพิ่นกลับมานี่ ให้ความสะอาดมันเกิดขึ้น ผู้ใดอยู่แลอยู่นี่ มันก็เบิ่งพัฒนาขึ้นมา อันนั้นมันเป็นตาเปลี่ยนก็เปลี่ยนออกมา เป็นตาเฮ็ดซ่อมแซมให้มันดีขึ้นมา จั่งซั่นใด จั่งว่ามีคนมีปัญญา จั่งว่าปฏิบัติธรรมสู่ปีสู่ปี บ่มีไผสำเร็จจักคน สำเร็จคือหยัง บ่ให้เป็นพระอรหันต์ดอก บ่ให้เป็นพระโสดาบัน สำเร็จคือฮู้เรื่องในการเป็นอยู่ ในการใช้สอย เฮามาใช้สถานที่นี่ สู่ปีสู่ปี คิดว่า อันนั้นว่าคิดว่าซื่อๆดอก คิดว่าแม่ออกพ่อออกเฮานี่ พระเณรก็ดี เอาปากมานำเบิดทุกคน เอาก้นมานำคือกัน กินแล้วก็ขี้คือกัน ไหน คันมันสถานีไว้ มันบ่เป็นตาปล่อยก็บ่ได้ปล่อยได้บาดนี้ โอ้ย อดหน้าอดหลัง ไปเมือเฮ็ดในบ้านเฮาบ่ เพิ่นว่าหั่น คันเมือแล้วบ่อยากมาเลยบาดนี้ เอ้ย คันเป็นแนวนี้ล่ะบาดนี้ มาพัฒนาซอยเพิ่นก่อนนะ ว่าซั่น ย่างมา ผู้ใดฉลาดนี่ เพิ่นย่างมานี่ ไปเปิดเบิ่งห้องน้ำ ห้องบ่อนนั่นบ่อนนี่ได้เด้ คนฉลาด โอ้ มันบ่ดีเว้ย หลวงพ่อเสนอหลวงพ่อก่อนนะ ว่าซั่น ข้าน้อยเห็นอันนี้มันบ่ดี มันบ่งาม มันบ่มั่นคง ข้าน้อยสิเสนอ เอามาทานให้หลวงพ่อเปลี่ยน ว่าซั่น โอ้ย คนฉลาดคือหยังนี่ บาดนี้ หลวงพ่อบ่เอาดอก เพิ่นบ่ว่าเลยบาดนี้ เอามา เอามา เพิ่นว่าจั่งใด หลวงพ่อทวินนี่ พระครูวินัยธรนี่ เอามาโลด ว่าซั่น คันมันดี เพิ่นว่า บ่ได้ห้ามเลย จั่งว่าเฮ็ดอันใดมันสิสะดวกนี่ได บ่อนสะดวกสบายแก่ครูบาอาจารย์ เฮามาประพฤติมาปฏิบัตินี่คือสำเร็จตัวนี้แล้ว สร้างปัญญาให้มันเกิดขึ้นมา ให้มันมีขึ้นมา เฮาสร้างมานี่ โอ้ย หลายปีแล้วได๋ มาอยู่ใหม่ๆ อาตมาก็มาอยู่ แต่ว่าส่วนมากนั่น อาตมาก็เว้าสิให้เพิ่นตื่นจักหน่อยนั่นล่ะว่า โอ้ย ศาลากุฏิวิหารอิหยังก็ดีเบิด ว่านั่น อาตมาว่า แนวบ่ดี แนวอยากตีน่ะก็คือห้องน้ำ อวยไปหั่นโลดเด้ แต่ว่าเพิ่นว่าสร้างใหม่ สร้างใหม่ ก็ดีใจนำเพิ่นอยู่ เพิ่นได้สร้างใหม่ เพิ่นได้เฮ็ดใหม่นี่ อาคารถาวรดีปานหยัง หัวส้วมยังคือเก่าอยู่ ยังคือเก่าอยู่ เบิ่งแล้ว โอ้ย ว่าซั่น ห้องน้ำแต่ละห้อง กุฏิแต่ละห้องนั่น ก๊อกน้ำก็ โอ้ย จั่งแม่นเพิ่นประหยัด บางห้องก็บ่มี มีก็เปิดบ่ได้ อัดอยู่รูไปหั่น เป็นหยังน่ะ มันชำรุด ว่าซั่น คันไปเปิดน่ะ มันก็สิไหลหนีทางอื่น ว่าซั่น จั่งว่าแม่ออกพ่อเฮารู้จักพัฒนาให้เพิ่นแหน่ เพิ่นบ่อันนี้ดอก โอ้ย ซื้อมันก็แพงอยู่ได๋ ว่าซั่น โอ้ย เห็นว่าก็ได้ อันแค่นี้หนึ่งแพงก็เสียสละซั่นตั๊ว ว่าซั่น บ้านเมืองเฮา บ้านเฮานั่นนะ อันนี้เอาพื้นๆ นี่ไหน อย่าสิเฮ็ดคือประเทศอินเดีย สมัยก่อน สมัยซุมื้อนี่บ่ไปเว้นแนวใด ดีกว่าเก่าได๋ซุมื้อนี่ อินเดียก็ได้ บ่ได้แล่นเข้าป่าคือเก่าได๋ ห้องน้ำเขาก็หลายอยู่ นี่เด้ วัดเฮานี่ก็คือกันนั่นแหละ ลองพิจารณา ลองภาวนาเบิ่ง โอ้ เขามาวัดนี่ปลดทุกข์ บ่อนห้องน้ำเพิ่นคือเป็นตานอนแท้น้อ เป็นสิได๋ เฮาสิเฮ็ดหยัง เล่นเกมอยู่ในห้องน้ำก็ไล่เด้ คันซุมื้อนี่ลองไปนั่งมื้อคราวเดียว โอ้ย กลิ่นก็ขึ้นมา อันใดจะขึ้นมา ว้าย มาเบิ่งแล้วว่า บางห้องดอก บางห้องก็ดีอยู่ แต่ว่าไปเบิ่งกุฏิเจ้าอาวาสเพิ่นก็ส่ำนั่นละ เฮามาตี เฮามาเทศน์ตีเด้นี่ อยากให้ไปออก พวกเฮาพัฒนาน่ะนะ ความสะดวกสบายของครูบาอาจารย์ตั๊วนี่ ว่าซั่น นี่การประพฤติการปฏิบัติ หลวงพ่อชาเพิ่นว่าบ่ให้ไปเบิ่งบ่อนอื่นดอก เพิ่นว่า คันเบิ่งวัด ให้เบิ่งสมภาร เพิ่นว่า สมภารเป็นจั่งใด จั่วน้อยก็เป็นจั่งซั้นละ เพิ่นว่า ให้ไปเบิ่งจั่วน้อย เบิ่งจั่วน้อยมันพัฒนา มันรู้จักปัดกวาดเช็ดถู รู้จักทำความสะอาดนี่ เจ้าอาวาสเพิ่นก็จั่งซั้นละ เพิ่นว่า แนวทางเพิ่นดี คันจั่วน้อยบ่ค่อยอาบน้ำ บ่ค่อยสีฟัน บ่ค่อยทำอิหยัง กิจอันใดก็บ่มี ว่าซั่น เจ้าอาวาสก็คือกัน เพิ่นว่า หลวงปู่ชาเพิ่นว่าจั่งซั้นเด้ บ่ต้องไปเบิ่งผู้ใดยากเลย เพิ่นว่า สิมาปัดแปนตั้งแต่อยู่ทางเข้ามัน ปัญหาทางก้นบ่เคยล้างจักเทื่อ ว่าซั่น ก็ อันแนวนี้ก็แปลว่าพัฒนาอ้างหน้า แต่ว่าเห็นบ่เพิ่นฉลองตาตั้ง เพิ่นว่าหั่น เพิ่นว่า เอ้า สร้างภาพ เพิ่นว่า เฮ็ดงามๆ สร้างภาพ แต่ว่าถ่ายภาพอย่างดี ถ่ายภาพ โอ้ย สวยงาม ว่าซั่น ปัญหาเซาถ่ายภาพออกไป ลิงลงไปฮอดไสบุนี่บัดนี้ ปลิกตึกตักก็ไปตัวดีเด้ คันภาพนี่งามๆ มันโพสต์ออกไปว่าซั่น โอ้ย งามก็ยังเป็นตาเบิ่ง หามาเบิ่งแนวอื่น มาเบิ่งของแท้ว่าน่ะ ไปคนละทางอีกบัดนี้ จั่งซั้นได๋ จั่งว่าหมู่เฮานี่พัฒนาเด้อ เอาจิตเอาใจเฮามาพัฒนา สร้างคุณงามความดีให้แก่ตัวเองเฮานี่แหละ ตัวเฮาเอง ประพฤติปฏิบัติ บ่ต้องไปเอาสำเร็จอรหันต์ดอก ให้มันได้ปัญญาเนี่ย ให้มันได้สตินี่ เตือนเฮาได้ เตือนเฮา บอกเฮา สิ่งใดที่มันสมควร สมควรกับนักปฏิบัติธรรม ต่อไปนี่ เป็นวัดที่ศูนย์กลาง คนทั้งหลาย คันแม่นฉลองโบสถ์อุโบสถขึ้นมาแล้วนี่ กุลบุตรลูกหลานทั้งหลายก็สิมาบวชอยู่นี่เด้ มาใส่อุโบสถดังนี้ ให้มันเป็นพระเป็นเณรอยู่นี่เด้ บาดนี้ คันมันเป็นแนวนี้แล้ว บาดนี้ สังคมทั้งหลาย ญาติโยมทั้งหลาย นี่ฮู้ข่าว มีอุปัชฌาย์อยู่นี่ มีเจ้าคณะตำบลอยู่นี่ มีผู้ใหญ่ในทางพุทธศาสนา เขาก็สิมาเด้ เขาสิมาเบิ่ง เขามาตรวจสถานที่ ปัญหาเวลาเขาปวดทุกข์ขึ้นมา ไปหาซองเบิ่งหั้นเบิ่งนี่ คือกันแล้วก็หลวงปู่ชาเพิ่นเคยเว้าเด้ หลวงวัด วัดป่ากุง บ่แม่นวัดหนองกุงเด้ วัดป่ากุง อยู่จังหวัดร้อยเอ็ด ห้องน้ำร้อยๆ ห้องพุ้น เพิ่นว่าหลายห้องว่าซั่น แต่ว่าบ่อนสิเข้าห้อง บ่อนสิใช้ได้นี่ มีอยู่สองห้อง เพิ่นว่า นอกจากนั้นเป็นหยังคือใช้บ่ได้หลวงพ่อ ว่าซั่น มีแต่งูเยียะ งูเห่า เพิ่นว่า ลอยอุดจูรูจีรีอยู่นำหมู่นั้น ว่าซั่น บ่อนใดเจ้าอาวาสเข้า บ่อนนั้นน่ะมันสะอาด เพิ่นว่า บ่อนใดลูกวัด บ่อนใดอันนี้ โอ้ย เข้าไปแล้ว จักอิหยังบ่ได้หัวเหลืองๆ อุดจูรูจีรีอยู่ เพิ่นว่า อย่าให้เป็นจังซั่นเด้อ เพิ่นว่าซั่น วัดสาขาเฮาก็ดี เพิ่นว่า วัดใหญ่เฮาก็ดี เพิ่นว่า เฮ็ดให้มันเป็นตานอน เป็นตานั่งพุ้น เพิ่นว่า ผู้ใดเข้าไปก็ คันบ่ทำความสะอาด อย่าฟ้าวออก เพิ่นว่า อย่าฟ้าวออก เฮ็ดให้มันสะอาดซะก่อน เพิ่นว่าซั่นเด้ น้ำเฮาบ่อึด เพิ่นว่า วัดญาธานศรี วัดป่ากุงพุ้นน่ะ ไปธุดงค์น่ะ ไปพาเบิ่ง ไปเบิ่งน่ะ โอ้ย เพิ่นว่า ปฏิบัติดีอยู่ตั๊วนี่ภายนอก ภายในบ่เป็นท่าเลย เพิ่นว่า เพิ่นเว้าเรื่องผู้อื่นดอก ยกมา พอเว้าไว้แล้วก็ แม่ออกพ่อออกเฮา พระเณรบ่เฮ็ดดอก พระ แม่ออกเฮานี่แหละไปเฮ็ดบาดนี้ ไปล้างดีๆ ถูดีๆ ตัวใดมันกระเบื้องแตกก็หามาติด หามาใส่ เฮ็ดให้มันดีขึ้นมา คันมันดีมันสะอาดขึ้นมานี่ ผู้ใดก็อยากแล่นเข้าไป ผู้ใดก็อยากไปใช้เด้ อันนี้คือการพัฒนา การประพฤติการปฏิบัตินี่ มันบ่ได้ อย่าสิไปเอาบ่อนอื่นดอก นี่ เอาสถานที่เฮานี่ เบิ่งสถานที่เฮานี่ เบิ่งบ่อนใดมันเป็นตานั่ง เป็นตานอน เป็นตาใช้สอย นี่ได้ สถานที่นี่สำคัญได๋ วัดเฮานี่เป็นวัด สิวัดเป็นวัดใหญ่ต่อไป วัดใหญ่ เสนาสนะก็สิขยายออกไปเรื่อย เพราะว่าพระนี่ก็มาบวชนี่ บางทีบ่อยากไปอยู่ทางอื่น มาอยู่นี่ อาศัยอยู่นี่นำเพิ่นนี่บัดนี้ สิเป็นวัดใหญ่ขึ้นมา คือวัดหนองบัวพงนี่แหละ แต่ก่อนนี่ ไผคิดว่ามันสิใหญ่ปานนี้ ขยายไปเรื่อย เฮ็ดไปเรื่อย พัฒนาไปเรื่อย เจ้าอาวาสองค์นี้พัฒนาส่ำหนึ่ง องค์นี้พัฒนาอีกแบบหนึ่ง ไปเรื่อยๆ ใช้ปัญญา บาดนี้นี่ บ่มีแต่เจ้าอาวาส บาดนี้ มาแต่ทางอื่นทางไกลนี่ ฮู้จัก คุ้นเคย ก็มาพัฒนานำกัน ซอยเหลือซึ่งกันและกัน บาดนี้ มันเป็นตาอยู่ เป็นตาเซา เป็นตาเดิน เดินจงกรมก็เป็นตาเดิน นั่งสมาธิก็เป็นตานั่ง เพราะว่ามันสะอาดนะ มันสะอาด มันเป็นตา มันบ่มีแนวมากีดมาขวาง บ่มีแนวสกปรก บ่ได้ปัดก้นยาก นั่งเปะลงโลด บ่เป็นหยัง ว่าซั่น สะอาดแล้ว จั่งซี้ได้ เฮาพัฒนา ทุกสิ่งทุกอย่างเฮาก็ นี่แหละ อันไหนมันบ่คล่อง ก็เฮ็ดให้มันคล่องขึ้นมา บ่อนเฮาสิเดินจั่งซี้ แข้งขา อันไหนอวัยวะร่างกายเฮามันแฮ่งค่อยอ่อนไปเรื่อยเด้ อ่อนไปเรื่อย ไปเรื่อย ย่างไปย่างมา สถานที่เป็นแนวใด ย่างพิจารณาเบิ่ง อาตมาไปบ่อนไหนนี่ อันนั้นว่าสิไปสังเกตเบิ่งหลายๆ อย่างเลย หลายๆ บ่อน สถานที่นี่ละ เป็นตานั่งรับลม เป็นตานั่งภาวนานี่ ไปเบิ่งนะ โอ้ย เอามาพัฒนาวัดเจ้าของ บ้านเจ้าของ แต่อาตมาก็บ่แม่นสิดีปานนี้ดอกว่า มันก็คือว่านั่นน่ะ ก็อยากให้หมู่ได้ดีๆ นะ ให้สะดวกสบายแหน่ แต่ว่าดีบ่ เขาเว้าแนวนี้คือสิมันดีเนาะ ว่าซั่นก็บ่แม่น เพราะหยัง บ่มีแต่เจ้าอาวาสเฮ็ดผู้เดียว ลูกวัดก็เป็นแนวนั้น ญาติโยมก็เป็นอีกแบบนี้คือกัน แต่ว่าก็เฮ็ดอันใดมันพอสมควรนั่นน่ะ เฮาบ่ว่าให้มันสะอาดดีๆ เลย ให้มันสมควร สมัยก่อนอยู่วัดเขื่อน อยู่วัดป่าโพธิญาณนั่น ตื่นเช้ามาทำวัตรแล้ว ถูศาลาเหลือมองๆ พุ้นเด้ เหลือมองๆ บ่มีไฟฟ้านั่น ไฟฟ้าก็บ่มี แสงสว่าง มีแต่ใต้ตะเกียงได๋ เพิ่นพาถูต้มๆ อยู่ เอาต้มเทียน เอากาบมะพร้าวดอดมาผ่า ตัดเคิ่ง ถูพื้นศาลา มื้อใดบ่ได้ถู มื้อนั้นบ่ได้ ว่าซั่น บ่ให้กินข้าว เพิ่นว่า หลวงปู่ หลวงพ่อเหลี่ยม โอ้ แม่น หลวงพ่อเรืองฤทธิ์เนาะ แต่ก่อน ฝึกหัดปฏิบัติ ลูกศิษย์ลูกหา พระเณรเด้ เฮา เอา ซุมื้อนี้ล่ะ โอ้ย มันจะเป็นยาก เว้าก็ยาก จั่งว่ามันบ่มีเณรซุมื้อนี้ หาเณรยากยาก เอาตั้งแต่พระเฮานี่ละ ว่าซั่น เฮ็ดหลายก็บ่ได้ บาดนี้เบาหวานขึ้น บาดนี้ หิวข้าวมานี่ก็เบาหวานพาซอกพาน็อก ก็ อ๋อ เฮ็ดได้ไป แต่ว่ามีออกญาติโยมเฮาก็คือกันนั่นแหละ มาแล้ว ปฏิบัติแล้วอะ มาซอยเหลือกันตั๊ว พัฒนานำกัน อย่าเอาเฮ็ดเป็นเตเป็นจุด จุดเดียว จุดใดก็จุดนั้นอยู่หั่นน่ะ นี่เฮามาปฏิบัติธรรม มานั่งอยู่ในป่าจังซี่ ป่าจังซี่ บ่อนใดเป็นตานั่งสะดวก ตอบ่อนใดมันเป็นตาอันนี้ เอาออกก็เอาออก พัฒนาขึ้นมา ต้นไม้อันใดมันเป็นแนวไหน มันหักขึ้นมา มันดอกขึ้นมาก็ดึงออก ชำระ เฮ็ดให้มันเป็นตานั่งปฏิบัติธรรมทุกคืน เป็นคืน เบิดคืนจังซี่ก็บ่ย้าน บ่คิดว่ามันสิหล่นลงมาใส่หัว เด้ เฮาต้องสังเกตเบิ่งตั๊ว นี่การพัฒนา ใช้ปัญญา บ่แม่นว่าเฮานี่ โอ้ย จั่งใดก็ได้ดอก มันถิ่มแต่เจ้าอาวาสผู้เดียวน่ะบ่ไหวเด้ เจ้าอาวาสบ่สั่ง เจ้าอาวาสบ่บอก บ่เฮ็ด บ่ทำ ว่าซั่น ต้องซ่อยกัน ต้องสนับสนุน คันตัวใดเป็นตายากนี่ก็ถามเพิ่น บอกเพิ่น ผมสิเฮ็ดได้บ่ ข้าน้อยสิทำได้บ่ ถามซะก่อนก็ได้ อันนี้มันบ่ อันนี้สะอาด บ่สะอาดเด้นี่ สิถูได้บ่นี่ หลวงพ่อว่าจั่งใด หรือสิปะปล่อยไว้ตามธรรมชาติไว้น่ะ นี่คือการซ่อยกัน ซ่อยเหลือกัน ตัวใดบางทีเบิ่งบ่ทัน บ่ได้มาเห็น เฮ็ดก่อนเพิ่นได้ เฮ็ดแล้วจั่งบ่บอกเพิ่นก็ได้ โอ้ ทำความสะอาดเด้อ ห้องน้ำตัวนั้น หรือกุฏิหลังนั้น ว่าซั่น ใบไม้คือหลายแท้เนาะ ก็ปัดกวาดลงมานี่ ข้างเทิงหลังคาหลายแท้ สังกะสีสิบ่สอดบ่ ปัดลงมา ซ่อยชำระ ชำระซ่อยเพิ่นนั่นเด้ นี่คือเอาพื้นๆ นี่ล่ะ บ่ว่าเอาไกลๆ ดอก บ่ว่าสิเป็นสำเร็จเป็นอรหันต์ดอก มาปฏิบัติธรรมนั่น เอาหนึ่ง ให้นั่งให้มันทน อย่าสิคิดอยากนอนไวหลาย หิวก็อย่าสิหิวแฮงหลาย ปวดเยี่ยวก็ คันมันปวดแฮงอีหลีก็ยังไป ไปก็ฟ้าวกลับเข้ามา ยังฟ้าวไปนอน นี่คือการภาวนาเด้ ทุกอย่างมันก็จะอยู่ในตัวเฮาเองนี่แหละ การพัฒนานี่ สติปัญญา เฮ็ดให้มันเกิดขึ้นมาในการประพฤติการปฏิบัตินี่นะ เจ้าฟังเทศน์ครูบาอาจารย์นี่ก็เอาไปคิด เอาไปคิด เอาไปพิจารณา ใคร่ครวญ สมควรบ่ ถ้าสิเฮาสิเฮ็ดแนวนี้ สิทำแนวนี้ บ่แม่นฟังให้มันม่วนซื่อๆ บ่แม่นฟัง โอ้ย อาจารย์องค์นี้ พระองค์นี้ คือเว้านิทานม่วนแท้วะ ก็ฟังม่วนไปซื่อๆ เนี่ย อันนั้นมันบ่ได้ประโยชน์หยัง ฟังไปก็ให้มันได้ปัญญา ให้มันเกิดปัญญา เกิดปัญญาแล้วมันจะพัฒนาในจิตใจ จิตใจของเราจะเจริญเลยรุ่งเรือง เกิดขึ้นมาก็บ่เสียชาติเกิด เกิดขึ้นมาได้ฟังเทศน์ครูบาอาจารย์ องค์น้อยองค์ใหญ่ องค์พัฒนา พาพัฒนาดีๆ เฮาก็เอาไปพัฒนาตัวเอง เอาไปบอกไปสอนลูกหลานตัวเอง ครอบครัวในตนเอง ว่า เออ เพิ่นว่าแนวนั้นมันสิถืกบ่ แล้วเฮามาพัฒนาเบิ่งกันนะ ว่าซั่น ทางเข้าออกสะดวกสบาย ตัวใดมันขัดข้อง เปลี่ยนออกมา ว่าซั่น มันก็สิบ่ปานใดดอก ว่าซั่น บ่ปานใด ว่าซั่นน่ะ บ้านเฮาก็ดี เมืองเฮาก็ดี เอิ้นไทแขกมา เขาก็มาหาเฮาเด้ สะดวกสบาย คันมันตัวใดบ่สะดวกสบาย บ่มีไผกล้าหมุ่นเข้ามาเด้ อันนี้คือพัฒนาได้จิตใจของเฮานี่ อันนี้สมาธิ สมาธิคือหยัง ตั้งใจมั่น ตั้งใจเฮ็ด ตั้งใจทำ ตั้งใจเข้ามาสู่ลานธรรม เพิ่นว่า เขาตั้งใจแล้ว บัดนี้ เบิดส่ำนี้แล้ว ว่าซั่น ธุระยังมีอยู่ เฮาก็ไป ได้ทำธุระแล้ว กลับเข้ามาใหม่ นี่เด้คือการพัฒนา นี่ บ่ต้องไปเบิ่งแต่ลมหายใจดอก ลมหายใจบ่หาแต่เบิ่งมันก็เห็น แต่ว่ามันฮู้จักว่ากำหนดลมหายใจเข้าออก ลมออกลมเข้า สั้นเข้ายาว เดี๋ยวเราว่าอานาปานสติ อันเว้าอยู่จั่งซี้มันก็บ่โดนดอก บ่โดน เฮาเบิ่งแล้ว เออ ส่ำนี้ตัวนี่ ว่าซั่น เดี๋ยวก็เมื่อย เมื่อยก็เฮ็ดจั่งใด๋ ว่าคิดไปตัวทีบตัวแดนน่ะ บัดนี้ ภาวนาทั้งนอนก็ได้ตัว ว่าไปอีกบัดนี้ ทั้งนั่งก็ได้ตัว เหยียดขาเอียดไปทางอื่นก็ได้ ว่าไป เอาคิดเอาเองนี่ คิดเอาเอง เอาตั้งใจมั่น ตั้งใจแนวใด๋ ตั้งกาย ตั้งใจ กายก็ตั้งอยู่ให้มันแน่น ให้มันบ่ต้องไปเอนเอียงอีหยังเลย ตั้งใจฟังว่าซี้ ตั้งใจฟังแล้ว ฟังแล้วก็เอาไปพัฒนา พัฒนาไปใช้เบิ่งก่อนนะ ว่าซั่น เพิ่นคือว่าดีแท้ตัวนั้นตัวนี้ เฮ็ดเบิ่ง เฮ็ดไปมันดีหรือมัน คันมันบ่ดีก็ถอย เฮ็ดแนวใหม่ขึ้นมาตั๊ว นี่แหละคือการพัฒนา ใช้ชีวิตตัวเองให้มันเกิดประโยชน์ในการเกิดขึ้นมา เฮาเกิดขึ้นมาแล้วใช้ชีวิตบ่เกิดประโยชน์หยัง ไปหาเสพติดยา ไปหาเฮ็ดในแนวอื่น ผิดลูกผิดเมียผิดผัวอิหยังเข้าไปเรื่อยๆ ไป อันเขาเอิ้นว่าเสียชาติเกิด เกิดมาเป็นมนุษย์ซื่อๆ ว่าให้ทำคุณงามความดีก็บ่ทำ ไปทำแต่บาปใส่แต่เจ้าของอะ มันก็บ่ดีขึ้นมา เพิ่นว่า เอ้า เกิดขึ้นมาเป็นจั่งใดวะ เข้าวัดฟังธรรมจำศีลภาวนาเบิ่งก่อนนะ ว่าซั่น มันเป็นจั่งใด แนวไหน เฮานับถือศาสนาพุทธ ว่าซั่น ไปอยู่นำพุทธศาสนาเบิ่งก่อนนะ มันเป็นแนวไหน มันดีหรือมันบ่ดี หรือมันเฮ็ดให้เฮาเศร้าหมอง ว่าซั่น มันดีขึ้นมา มันก็เอาไปพัฒนาในบ้านเมืองเฮาก็ได้ สบายสบาย บ่ได้งูเง่าเต่าตุ่นอยู่คือเก่า ศาสนาไหนมันดีเนาะ ว่าซั่น ไปเบิ่ง เห็นบ่ อาจารย์สมภพเพิ่นว่า เข้าไปทุกศาสนา ไปสุดสิ้นสุดแล้ว บัดก็กลับมาพุทธคือเก่า เพิ่นว่า สิ้นสุดอยู่นี่แหละ เพิ่นว่า บาปก็อยู่นี่ บุญก็อยู่นี่ เพิ่นว่า มันฮู้จักแล้ว มันแนวทางมันอยู่นี่ตัวนี่ ไปศาสนาใดก็ มันก็บ่สิ้นสุด เพิ่นว่า คือกันกับพระพุทธเจ้าเพิ่นศึกษานี่แหล้ว ได้ เขาเอิ้นหยัง มรรค ธรรม ครุธรรมแปด ได้แปดอย่างแล้วก็ยังบ่สิ้นสุดอยู่ เพิ่นว่า โอ้ย มันจั่งใด มันเบิดแล้วบ่เนี่ย ว่าซั่น มาศึกษาด้วยตนเอง เห็นบ่ ศึกษากับครูบาอาจารย์องค์นั้นก็ว่าเบิดวิชาแล้วล่ะ ว่าซั่น เบิดวิชาสอนแล้ว ก็ปล่อยแล้ว โอ้ย มันบ่สิ้นสุดเว้ย มันยังสิได้เกิดอยู่นี่หว่า ว่าซั่น มาภาวนาตัวเองบาดนี้ คิดอยู่ในถ้ำตัวเอง คิดอยู่เทิงภูเขาตัวเอง จั่งเห็นธรรมจักรกัปปวัตตนสูตรเด้ จั่งเห็น ธรรมทั้งหลายเกิดเพราะเหตุนี่ตัวนี่ ว่าซั่น คันบ่มีเหตุมันก็บ่ได้เกิดตัวนี้ ว่าซั่น จั่งซี้ได้ แต่จั่งนั้นสิบ่ได้เกิดขึ้นมาเป็นแนวอื่นนี่ ว่าซั่น เป็นมนุษย์ก็บ่ต้องเกิด เป็นสัตว์เดรัจฉานก็บ่ต้องเกิด ว่าซั่น เฮ็ดแนวใดนอนสิสิ้นสุด ตัดความอยากออกไป เพิ่นว่า ความอยาก ตัดตัณหาออกไป บ่ได้เกิดต้นตัวนี่ ว่าซั่น คันบ่เกิดแล้วก็บ่มีเจ็บ บ่มีแก่ แล้วก็บ่มีตายต้นตัวนี่ ว่าซั่น เพิ่นว่า เพิ่นยังเอาตัวนั้นได๋ เอาตัวนั้น เอาหลักคำสอนถิ่มไว้ว่านี่ ผู้ใดเป็นเหล่ากอของพุทธศาสนาก็เอาไปบอกกันต่อๆ กันเด้อ บาดนี้สิบ่มีโอกาสสิมาบอกแล้ว เอาธรรมเอาวินัยมาบอกเวไนยสัตว์ทั้งหลาย แก่พระแก่เณรแก่ญาติแก่โยมทั้งหลายพุทธบริษัทนี่ ได้ฮู้ได้เห็นขึ้นมา พัฒนาได้หรือบ่ได้ก็เรื่องของหมู่เจ้าแหละบาดนี้ ข้อยเอาบ่ได้ เอาให้เจ้าบ่ได้แล้ว ข้อยสิไปแล้ว เบิดแล้ว สิ้นสุดแล้ว คือหลับเป็นนิพพานไปแล้ว ก็เรียบร้อย มีแต่หลักคำสอนเท่านั้นบาดนี้ เฮาสิเอาบ่หรือบ่เฮ็ด เฮ็ดหรือบ่เฮ็ด หรือแนวใด เฮาคิดเอาเองบาดนี้ เฮามาประพฤติมาปฏิบัตินี่ ในลานธรรมจั่งซี้ ของทุกปี แล้วก็บ่มีตั้งแต่วัดป่าหนองกุงบาดนี้ หลายๆ วัดเพิ่นก็จัดขึ้นมา พาเฮานำทางเฮาขึ้นมา มาประพฤติมาปฏิบัติ มาเฮ็ด เอากายมา เอาวาจามา เอาใจมา เข้ามาสู่ลานธรรมนี่ มาพัฒนานี่ เฮ็ดให้มันเกิดประโยชน์ขึ้นมาในการเกิดขึ้นมานี่ มันเกิดเป็นว่า โอ้ ส่วนชาติสุดท้ายตัวนี้มันเฮาพัฒนาภาวนาให้มันสิ้นสุดมันก็น่าว่าซั่น มันสิได้คือเพิ่นบ่ ตั้งจิตอธิษฐานเอาไว้ว่า มื้อนี้เพิ่นว่าคันบ่จำเป็นจริงๆ เลย สิบ่นอนว่าซั่น สิฟังเทศน์ตลอดคืนว่าซั่น นี่ได้ เฮาก็จั่งเอา เฮาจั่งเฮ็ดขึ้นมา ตั้งจิตตั้งใจใส่กายวาจาจิต เท่านั้นเด้ การภาวนานั่น เฮ็ดให้มันฮู้จัก ให้มันเข้าใจในการเป็นอยู่ เฮามาอยู่ในวัดนั่นสิบ่คืออยู่ในบ้านเฮาเด้ อยู่ในบ้านนี่ สถานีเฮานี่ เฮาสินั่งก็ได้ สินอนก็ได้ สิเฮ็ดจั่งใดก็ได้ ตีลังกาอยู่ก็ได้ นั่งกินข้าวอยู่ยามใดก็ได้เด้ แต่ว่าเฮามาอยู่สิต้องมีขอบมีเขต มีขอบเขตเด้ คืนนี่เป็นคืนสุดท้าย คืนสุดท้ายเฮาก็ คันบ่จำเป็นจริงๆ เลยก็ ลองเบิ่งว่าซั่น อด บ่นอนเบิ่งก็นะว่าซั่น สิตายบ่นอว่าซั่น ว่าไป คิดไปเรื่อยๆ ไป อาตมาลองอดเบิ่งเลย ไปอยู่ภาคเหนือน่ะ ลองอดข้าวก็นะว่าซั่น คันบ่กินข้าวมันสิเป็นแนวใดนอว่าซั่น อดข้าวแล้วว่านี่ มันก็เมื่อยส่ำนั้นละว่าซั่น อดนอนว่านี่ อดนอนนี่มันอุกิจแท้ใด อดนอนบ่ได้โดยหลายคืออดข้าว อดข้าวยังหลายอาทิตย์อยู่ แต่ว่าอดนอนนี่ โอ้ย มันอดนอน 5 มื้อ ได้ 5 มื้อแล้วสูงสุดแล้วว่าซั่น กลางเว็นก็บ่นอน กลางคืนก็บ่นอน กินข้าวแล้วก็ไปเดินจงกรม เดินจงกรมเมื่อยเนี่ยก็มานั่งสมาธิ นั่งสมาธิ กะว่ามันสิง่วง ลุกขึ้นไปเดินอีก จนล้มทั้งยืน ลองมึงนะ ว่าซั่น ร่างกายผอมลงบาดนี้ ข้าวก็บ่กิน นอนก็บ่ได้นอนบาดนี้ โอ้ย มันบ่แม่นเว้ย ว่าซั่น โอ้ แม่นก็กลับมาใหม่บาดนี้ นอนมื้อละชั่วโมง ว่าซั่น มันบ่ถึงชั่วโมงก็เรื่องของมัน แต่ว่าอย่างน้อยมื้อละชั่วโมง ตั้งจิตตั้งอธิษฐานไว้ มันก็ได้อยู่ บางทีก็บ่ถึงชั่วโมงดอก มันตื่นก่อน ตื่นก่อนก็มีแฮงอยู่เลยล่ะ เบิ่งไปเรื่อยๆ โอ้ คนเฮามันอยู่กับตั้งใจตั๊ว ว่าซั่น เฮาก็เฮ็ดเอาเด้อ พิจารณา ภาวนา เฮ็ดเอา เพราะฉะนั้น อาตมาชี้แจงมาคงจะพอสมควรแก่เวลา ขออำนวยอวยพรให้ศรัทธาสาธุชนทั้งหลาย จงเป็นผู้มีศีล มีธรรม มีสติ มีปัญญา สร้างตนเองพ้นจากทุกข์ทั้งปวง ทุกท่านทุกคนเทอญ สาธุ